인생은 한 번뿐이고 곧 지나가게 되지요. 지금까지 여러분들은 어떻게 살아왔습니까? 현재 어떻게 살아가고 있습니까? 이 세상은 패역하고 음란하고 영적으로 혼탁합니다. 이 세상에 속화되어 있는지 아니면 경건하게 살고 있는지, 내가 영적으로 자고 있는지 깨어 있는지 우리의 자신을 살펴보아야 되지 않겠습니까? 하살같이 빠른 세월에 허송세월하고 있는지 아니면 삶을 소중히 여기고 살아가고 있는지, 내 인생은 나의 것이고 내 마음대로 내가 하고 싶은 대로 하고 있는지, 아니면은 하나님이 나에게 주신 소명, 시간, 건강, 직분, 은사를 가지고 하나님의 영광을 위해 살아가고 있는지, 내가 어떻게 살아가고 있는지를 살펴보는 여러분 되기를 바랍니다. 오늘 하나님의 말씀은 사도 바울이 갈라디아 교인들에게 인생을 함부로 살지 말아라, 막 살지 말아라. 왜냐하면은 사는 것은 자유이지만은 그 삶에 대한 결과가 따라오는 것이고, 하나님은 살아가 계시고 업신여김을 받지 아니하신다. 무엇을 심든지 심은 대로 거두게 돼 있다. 그래서 인생을 함부로 살지 말라는 것입니다. 오늘 본문에 특별히 두드러지게 심으리라, 거두리라는 말씀이 4번이나 나옵니다. 7절을 보게 되어지면 7절에 무엇을 심든지 거두리라, 8절에는 2번이나 거두리로다, 거두리로다, 9절에도 때가 되매 거두리로다, 거두리로다. 여러분, 수학의 법칙은 거두는 법칙이지요. 무엇을 심든지 간에 거둡니다. 밭에다가 콩을 심으면은 콩을 거두고, 콩을 심었는데 고구마를 거두는 게 아니지요. 사과나무를 심었으면은 사과나무에 호박이 달리는 게 아니고 사과나무에는 사과가 달리게 되어 있습니다. 과거에 내가 무엇을 심든 간에 현재에 거두고 있고, 현재에 심는 것은 반드시 미래에 거두게 되어 있습니다. 그래서 오늘 심는 게 중요합니다. 오늘 내가 무엇을 심는가에 따라 나의 미래가 결정이 되기 때문입니다. 그래서 오늘 내가 무엇을 심을 것인가? 우리 다 같이 7절을 읽겠습니다. 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 스스로 속이지 말라. 성실하지 아니하면서 성실한 척하지 마라. 스스로 자신의 내면을 돌아보라. 거울을 보듯이 자신을 돌아보라는 것이지요. 과연 성실한 것인지, 진실하지 아니하면서 진실한 척, 거룩하지 아니하면서 거룩한 척 하지 말라는 것인데, 왜? 내 양심이 알고 하나님도 알고 있기 때문이라는 것이지요. 여러분, 특별히 6장 3절에 한번 읽어보겠습니다. 6장 3절에 화면 한번 같이 보겠습니다. 6장 3절 시작. 만일 누가 아무것도 되지 못하고 된 줄로 생각하면 스스로 속임이라. 되지도 못하면서 된 줄 생각하지 마라. 그 다음에 야고보서 1장 22절이면 시작. 너희는 말씀을 행하는 자가 되고 듣기만 하여 자신을 속이는 자가 되지 말라. 여러분, 주여 주여 한다고 믿음이 있는 게 아닙니다. 나는 믿음 있는 척하지만은 실제로 믿음이 있어야 되지 않겠습니까? 믿음의 기도가
역사가 있고 믿음의 증거가 나타나는 게 아니겠습니까? 미국의 명문대학 하버드 대학은 지금까지 대통령을 8명이나 배출했고 노벨상을 44명, 퓰리처상은 30명을 배출해냈습니다. 미국의 학술계, 정계, 재계, 각계, 가칭의 많은 유능한 사람들을 배출해냈습니다. 하버드 대학이 그렇게 유능한 사람을 배출하는 그냥 되는 게 아니라 하버드 대학의 그 정신, 많은 사람들을 훌륭하게 키우는 그 정신이 뭔가? 하버드의 정신은 좋은 성격과 자신감과 자제를 이기는 힘, 마인드 컨트롤을 했습니다. 하버드 대학생들은요, 성품이 좋아요. 적극적인 사고방식. 어떤 좌절에서도 이기는 극기, 이기는 자신감, 마인드 컨트롤. 이것이 지도자의 리더십과 좋은 인재의 자질이 아니겠습니까? 그냥 배출되는 게 아니시죠. 그러므로 오늘 본문에 무엇을 심든지 간에 거두게 돼 있다. 심은 대로 거둔다. 특별히 우리 8절을 같이 한번 읽겠습니다. 8절 시작. 자기의 육체를 위해서 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위해 심는 자는 성령으로부터 영생을 거두리로다. 여러분 무엇을 심든지 거두게 되는데 먼저 육체를 위해 심는 거. 여러분 원래의 건강치 못하신 분들은 시간을 투자해 가지고 운동을 하고 또 음식도 자기 조절하면서 그래 하면요 근력이 생기고 건강을 회복합니다. 내가 뭔가 내 자기 발전을 위해서 연구하고 공부한 사람은요 실력과 지식을 쌓게 되어 있습니다. 저희 교회 집사님은 아침마다 영어 공부한다는데 여러분 자기 발전을 위해서 투자하면 실력을 쌓게 되어 있습니다. 요즘 무항 경쟁 시대에 경기가 좋지를 않습니다만은 그러나 좋은 것 심는 사람, 잘 되는데 왜 저렇게 잘 될까? 잘 되는 철학이 있죠. 겸손하고 친절하고 그리고 착한 가격으로 사업을 하게 되어지면 신뢰가 참 그 집에 가니까 참 친절하고 좋아. 잘 될 수밖에 더 있겠습니까? 반대로 육체를 위해 심는데 인생을 낭비하고 방종하고 먹고 마시면은요 여러분 육체도 그래요. 심은 대로 거두어요. 먹고 마시고 방종하면요 50대 전후로 갑니다. 어떤 분은 목사님 제 친구는 별로 없어요. 다 갔습니다. 자신의 육체를 함부로 막 산 겁니다. 우리의 몸도 심은 대로 거둔다는 것입니다. 여러분 내 건강도 건강할 때 지켜야 안 되겠습니까? 마약을 복용한다. 활락적이고 행복하겠습니까? 정신과 영혼이 피폐해지고 육체에도 질병, 에이즈가 생기고 삶이 생지옥이 아니겠습니까? 심은 대로 거둔다. 여러분 성경에 탕자가 나옵니다. 탕자는요 부모를 떠나 객지 생활에서 사치하고 낭비하고 방탕하고 먹고 마시고 끝내 여러분 탕자가 돼지 우리 친 거기 옆에서 짐승처럼 그렇게 살았어요. 그대로 그렇게 살았으니까 심은 대로 거두리로다. 미국의 대통령 중에 22대, 24대 대통령이 클리브랜드 대통령입니다. 클리브랜드 대통령이 취임 날 한 교도소에서 제수가 하염없이 눈물을 흘립니다. 그때 간수가 왜 우냐고,
왜 그렇게 당신은 우냐고 해. 오늘 취임식하는 클리브는 내 대학 동기 친구입니다. 둘이 술을 마시고 길을 가는데 한 교회에서 찬송 소리가 들려서 이 친구가 내보고 우리 저 교회 가서 기도하고 예배드려 교회로 가자. 그때 내가 쓸데없는 소리 하지 마. 우리는 또 술집에 가는 거야. 클리브랜드는 교회로 가서 기도하고 예배드리고, 클리브랜드는 그래서 새롭게 인생을 살게 되었고, 변호사가 되었고, 뉴욕 주지사가 되었고, 끝내 22대 대통령이 되었습니다마는 이 친구는 술집에 가서 술집으로 방탕하고 먹고 마시고 전전하다가 끝내는 사형수가 되어 마지막 그의 죽음의 날을 기다리고 있는 자신의 모습을 볼 때, 한 친구는 대통령이 되었지만은 자신을 지금까지 살아오면서 심어놓은 것이 마지막 사형수였습니다. 무엇을 심느냐? 심은 대로 거두겠지요. 여러분, 이번에 LA 화재로 말미암아 100억대의 수많은 집이 세상에서 성공한 사람들, 잘난 사람들, 능력 있는 사람들이 그렇게 멋지게 집을 짓고 살았습니다만 화재로 말미암아 한순간에 싹 다 한 줌의 재로 날아갔습니다. 여러분, 우리가 육체로 심은 것도 육체로 거둡니다만 그것이 끝내는 다 사라지고 썩고 지나갑니다. 영원하지를 못해요. 오늘 본문에 바울은 그러므로 성령을 위해 심고 영생을 거두라는 말씀입니다. 육체를 위해 심는 것도 육체의 열매가 있지만은 영생을 위해서 심으라는 거겠지요. 오늘 본문의 8절 말씀에 성령을 위하여 심는다. 8절에 보게 되어지면은 성령을 위해 심는 자는 성령부터 영생을 거두리라. 여러분, 성령을 위해 심는 것은 뭡니까? 육체를 심는 것의 반대가 아니겠습니까? 나를 위하여 사는 것, 욕심과 탐욕이라면은 이것은 육체를 위해 심는 것이고, 나를 위해 살지 않고, 전에는 나 중심이었습니다만은 이제 주님을 위해 한다면 이건 영적인 것이고 성령을 심는 것이 아니겠습니까? 세상을 사랑하게 되어지면은 요한 1서 2장 15절에 육신의 정욕과 안목의 정욕과 이생의 자랑뿐이요 아버지께부터 온 것이 아니요. 그래서 이것은 뭡니까? 이 세상을 사랑하게 되어지는 것은 육신의 정욕, 안목의 이생의 자랑뿐인 것, 이것은 육체를 위해 심는 것입니다. 여러분들이 사랑하고 간용하고 너그러움 있으면 이건 성령의 마음이겠지요. 특별히 야고보서 3장 15절에 땅의 것이요 정욕의 것이요 귀신의 것이라 그렇습니다. 그러므로 우리가 성령을 위해 심는 것은 내 안에 계신 주를 위해 사는 것, 성령님과 동행하는 삶, 하나님을 영광 위에 살아가는, 하나님을 위하고 성령님과 함께 삶, 규모 있는 삶, 복음에 합당한 삶을 사는 것, 이것이 성령을 위해 사는 것인 줄 믿으시기를 바랍니다. 성령을 위해 산다는 게 신비적이고 초현실적인 것이 아니고 성령을 위해 사는 게 지극히 일상적이고 현실적인 것입니다. 성령을 위해 산다는 게 내 가정과 직장과 내 삶의 현장 속에서 어떻게 성령을 위해 살아가느냐. 여러분들이 가정에서 사랑하는 거, 화목하는 거, 가정에서 기도하고, 가정에서 가정예배 드리고, 말씀의 기준에 사는 삶이 성령을 위해 사는 것입니다. 가정은요, 부부가 사랑으로 만났잖아요. 시기, 질투, 미움은
육체의 것입니다. 우리 성령님은 서로 사랑하라. 여러분의 가정에 사랑이 충만하기를 바랍니다. 가정이 화목하는 것, 성령은 하나 되기를 원합니다. 부부끼리 가정 안에서 티격태격하고 만날 시끄럽고 불화가 있고, 이것은 성령을 위해 사는 게 아니에요. 성령은 하나 되는 거, 화목하는 게 성령을 위한 삶입니다. 하나님의 신령과 진정을, 하나님은 예배를 기뻐하셔요. 여러분들이 가정에서 주의 이름으로 기도하고 예배하는 거, 하나님 성령 위에 심는 겁니다. 자녀들을 믿음으로 바로 세워가는 거, 하나님의 나라를 세워가는 게 아니겠습니까? 성령을 위해 심는 것입니다. 그러므로 여러분들의 삶이 영적이고 성령을 위한 삶이 되기를 축복합니다. 특별히 구체적으로 기도는 성령을 위해 심는 겁니다. 여러분, 무엇보다도 먼저 기도하는 사람, 성령으로 심는 자입니다. 내 능력, 우선순위에 하나님은 뒷전이고 내가 할 수 있는 모든 거, 이렇게 하는 것은 육으로 하는 것이고, 성령을 위해 심는 것은 먼저 큰 일이든 작은 일이든 간에 기도부터 하는 거. 하나님 이 일에 함께 하시고 이 과정과 결과도 하나님이 지켜주시고, 이것은 성령으로 위하여 일한 줄 아시기를 바랍니다. 여러분, 성령으로 한다는 것은, 성령을 위해 산다는 것, 기도하는 것인데, 기도는 성령의 지혜고 기도는 영적인 자원입니다. 그래서 여러분들이 기도로 성령을 위해 살기를 축복합니다. 사람을 만나더라도 만나기 전에 기도하고, 하나님, 이 사람을 만나서 오늘 만남 속에 하나님의 선을 도모하게 하시고, 시험 들게 하지 않게 하시고, 사람을 만나는 것도 영적이고 성령을 위하여 만나기를 바랍니다. 여러분, 오늘 하루의 삶의 시작, 오늘 집을 나서 기도했나요? 집을 나서 기도했습니다. 오늘도 하루의 삶을 주님께서 지켜주시고 보호하시고 시험 들지 않게 하시고 악에 빠지지 않게 하시고, 기도하는 가운데 힘이 생기고 능력이 생기고 지혜가 생기고 에너지가 성령의 능력과 셈이 기도 가운데 나타나는데, 하루의 삶을 기도로 시작하는 사람은 하루를 시작을 성령을 위해 사는 줄 아시기를 바랍니다. 여러분, 성령을 위해 사는 것은 기도로 사는 사람입니다. 그 다음에 하나님의 말씀으로 살아가는 사람, 말씀 붙잡고 살아가는 사람, 하나님의 말씀을 내 마음밭에 심는 사람, 그 말씀이 싹이 나고 자랐어. 하나님의 말씀을 마음밭에 심는 사람. 여러분, 믿음은 말씀을 마음에 받고 그 말씀 가운데 믿음이 자라기 때문에 여러분들이 하나님 말씀 붙잡고 살아가기를 바랍니다. 제자 양육, 말씀으로 되는 거예요. 믿음은 말씀으로 자라가는 겁니다. 여러분들이 원래 하나님 말씀을 받았습니다. 원래 받은 그 말씀을 마음에 새기고 기억하고, 그러면은 그것이 싹이 나고 열매가 맺힙니다. 받은 말씀을 마음밭에 심기를 바랍니다. 특별히 고린도전서 3장 6절을 같이 한번 시작. 나는 심었고 아볼로는 물을 주었으되 오직 하나님께서는 자라나게 하셨나니. 나는 심었고, 사도 바울이 복음을, 하나님의 말씀을 전했습니다. 복음을 심었습니다. 말씀을 전했을 때, 말씀이 전파될 때 심고 그 다음에 물을 주고 자라게 돼 있다, 이 말입니다. 그러므로 하나님의 말씀을 통하여 잘 심어서 30배, 60배, 100배의 열매가 맺히기를 축복합니다. 그 다음에 여러분, 선한 일, 구제를 많이 심어야 돼요. 오늘 본문의 말씀에 보게 되어지면 9절에 선을 행하되, 구제, 선한 일,
이것은 주를 위해 귀한 일을 하는 것 심는 겁니다. 우리 누가복음 6장 38절을 보겠습니다. 시작. 주라 그리하면 너희에게 줄 것이니 곧 후이되어 누르고 흔들어 넘치도록 하여 너희에게 안겨주리라. 너희가 헤아린 그 헤아림으로 너희도 헤아림을 도로 받을 것이니라. 여러분, 주의 나라의 법칙은 베풀고 섬기고 주는 겁니다. 대한민국 이렇게 세계적인 나라가 된 것도 선교 복음으로 심고, 대한민국이 세계에 영향력 있게 베풀기 때문에. 사랑하는 성도 여러분, 오늘 저와 여러분들도 이렇게 하나님 받은 복은 많이 심고 선한 걸 심고 구제를 심고 사랑으로 심었기 때문에 거둔 줄을 아시기를 바랍니다. 보물을 땅에다 쌓지 말고 땅에 쌓는 것은 좀과 동록과 도둑이 들지만은 하늘에 보물을 쌓아야 되자. 그건 영원하고 새하지 않고 하늘의 상급이 우리에게 따라오게 되는 것이지. 예수님께서는 어린아이 냉수 한 그릇도 우리 주님은 잃지 않는다고 했습니다. 우리 양구중앙교회가 선교사님을 위해서 많이 지금 기도하면서 사랑으로 심고 있어. 여러분들이 선교 헌금도 여러분들이 하는 것은 비록 가지는 못하지만 영혼들을 살리는 것, 선한 일에 심는 것인 줄 아시기를 바랍니다. 심는 겁니다. 그 다음에 우리가 하나님의 교회에서 음으로 양으로 다양하게 봉사합니다. 직분을 갖고 봉사합니다. 어제도 보니까 막 카페 청소하는 사람, 성가실에 청소하는 분, 뭐 화장실에 우리 성도들이 각각 자원해가지고 하는데 너무 헌신적이고 열심히 하고 있어요. 다 심는 겁니다. 보이지 않게 심는 거예요. 믿습니까? 다 심는 거예요. 선한 일에 심는 것이지요. 우리 고린도 후서 9장 6절을 읽겠습니다. 시작. 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다는 하는 말이 옳도다. 이걸 뭐냐? 하나님 앞에 이 마게도냐 교회 성도들 하나님 앞에 드린 헌금을 많이 심었어요. 사도 바울이 많이 심어라. 그럼 많이 거둔다. 하나님 앞에 드려지는 헌금을 말씀하고 있습니다. 말라기 3장 10절을 시작. 만군의 여호와가 이르노라. 너희의 온전한 11조를 창고에 들여 나의 집에 양식 있게 하라. 그것으로 나를 시험하여 내가 하늘 문을 열고 너에게 복을 쌓아 곳이 없도록 붙지 아니하나 보라. 여러분, 하나님께서 하나님의 것 10의 1조도 하나님 앞에 많이 쌓아두라. 하나님께서 가뭄에 하나님께서 연글게 하시고 병들지 않게 하시고 곡식에 연글게 하시고 떨어지지 않게 하시고 내 힘으로 살아가는 게 아니라 그 말입니다. 우리 양구 중앙교회 모든 성도님들은 선한 일에 많이 심고 주님의 나라 위에 심고 성결을 위해 심고 하나님을 위해서 성령을 위하여 심어서 우리의 삶이 복되기를 주의 이름으로 축복합니다. 내 인생에 뭔가 결산과 남는 게 있어야 안 되겠습니까? 좋은 걸 심고 성령을 위해 심어서 하늘 기업이 여러분에게 풍성하기를 주의 이름으로 축복합니다. 말씀을